오래된 우리 집, 낡은 시설과 높은 수리비 걱정에 한숨만 쉬고 계셨나요? 서울시가 여러분의 보금자리를 위해 나섰습니다. 바로 안심집수리 융자 지원 사업인데요. 믿기 힘든 연 0.7%의 초저금리로 최대 6천만 원까지 넉넉하게 지원해드립니다. 20년 이상 된 서울의 저층주택 소유자라면 누구나 신청할 수 있습니다. 상환 조건도 3년 거치 10년 분할 상환이라 부담이 적습니다. 지금 바로 서울시 집수리닷컴을 검색하시거나 가까운 구청에 문의해보세요. 낡은 우리 집을 새롭게 바꿀 수 있는 절호의 기회, 절대 놓치지 마세요.